ब्यूटीज बैक टू माय चैनल आई एम गायत्री दीपावली स्पेशल अंडी अन्नी 300 लोपो ब्यूटीफुल ब्यूटीफुल ज्युवेलरी अन्नमाट डिजाइनर एंड 1 ग्राम गोल्ड पेंडेंट्स इट्ला डिफरेंट मॉडल्स अयिते नेनु मीकु तेप्पिंचानु एदैना नच्चिते मीकु दीपावली लोपु मीरु बुक चेसुकोवच्चु अनि तेप्पिंचानु सो विदाउट फर्दर डिले लेट्स स्टार्ट मीशो दिवाली स्पेषल ज्युवेलरी हॉल अंडर 300 మీరు కొత్తగా నా ఛానల్ చూసిన తప్పకుండా సబ్స్క్రైబ్ చేయండి ఇలాంటి ప్రొడక్ట్ రివ్యూస్ మీ దాకా వచ్చేస్తాయి వీడియో పెట్టంగానే ఫస్ట్ వచ్చేసి సో నేను బుక్ చేసినప్పుడు అయితే సేల్లోనే బుక్ చేశాను అన్నీ అరౌండ్ 300 ఏ ఉన్నాయి కొంచెం అటు ఇటుగా బట్ మీ బడ్జెట్ ఫిట్ అవుతుంది అనుకుంటున్నాను అరౌండ్ 300 కాబట్టి ఫస్ట్ వచ్చేసి బ్యూటిఫుల్ బ్యాంగిల్స్ అండి వావ్ लक्ष्मीदेवी कदा चाल मंदी इलांट फेस्टिवल्स मन की पैकिंग अच्छे इला ब्राउन कलर दाँटार बॉक्स अंड बैंगल्स वे मंची लाइट पेस्टल शेड्स ग्रीन अंड पिंक कलर अन्ना इला वे शेड्स अंड फिनिशिंग अच्छे सूपर उ लक्ष्मीदेवी चला चला अंदा वो चूड़ी पर्फेक्ट मोतम अम्मवर करक्ट व सो चाला बहुना बैंगल्स वे ने वेसको चूपा वेर चे बदा अं फ्रंट कैमरा पेटा कारण अदे चला चला बहुत क्वालिटी अच्छे सूपर इवचे फस्ट बैंगल्स इधं अरउंड 300 उन्नाई लिंक्स इच्छे अभीस चूँगी फिनिशिंग कानी अदी चाला बहुत मध्य मट्टी बैंगल्स वेसुकुंटे चाला बहुत करेक्ट एग्जाक्ट 24 तेप्पिच्चानन्नमाट सो लाइट पेस्टल कलर्स अम्मवारिकि कावाली अनुकुने वाळ्ळु इदि बुक चेसुकोवच्चु सो दीनि मध्य बैंगल्स पेडिते चाला चाला बहुत नेनैते ओकसारि मीकु पेट्टि चूपिस्तानु बैंगल्स पेट्टुकुंटे वीटि लुक् अनेदि वस्तुंदि लेदा मीरु बैंगल्स मध्य दीनि इलागा नीट् गा सेट चेसुकोवच्चु एदैना एक्कुव बैंगल्स उंटे दीनि लुक् अनेदि चाला चाला बागा कनिपिस्तुंदि नेक्स्ट वच्चेसि बजेट फ्रेंडलीगा चाला मंदी नेक्लेस कावालनुकुंटारु कदा अलांटि वाळ्ळ कोसम इदि सो इदैते एमी लेदु जस्ट बबल रैपिंग लो इच्चेसारु बॉक्स कूडा एं लेदु दीनिकि चाला डिफरेंट गा पंपिंचारु अंड चूद्दाम इट्ला पेपर लो कट्टारु अंड लोपल वच्चेसि क्वालिटी वाव एंत बागुंदंडि क्वालिटी सूपर गा उंदि अंड नेनु एक्कडो चाला चोट्ल चूसानु इदि अराउंड 500 इच्चारु कानी वीळ्ळु चाला तक्कुव कास्ट के मंची क्वालिटी अनेदि मेंटेन चेस्तारु हाईली रिकमेंड दिस बंत बागुंदंटे अंत बागुंदि चूडोच्चु मीरु बैक कूडा गोल्ड स्क्रू कूडा इच्चारु चूडोच्चु अंड मंची नेमळ्ळु इच्चारंडि अंड इला मंची एडी स्टोन्स वच्चायन्नमाट अन्नी कूडा अंड पिंक ग्रीन अंड इला कलर कांबिनेशन अच्छे चूड़ी बहुत अंड नेक्लेस जस्ट सिंपल बैक बैक चेन इवे मंची गोल्ड इच्छे एंत बहुत अंत बहुत हाईली रिकमेंड शॉक ने ज्युवेलरी चूसी वाव द सेम एवते इयर रिंग्स अलागे हमसल इकड़ा हैंग अवतुन्नट्टु अंड इला वच्चिंदी అద్దిరిపోయిందండి అసలు మామూలుగా లేదు అసలు మిస్ చేసుకోవద్దు మంచి నెక్లెస్ బ్యాక్ మనకి గోల్డ్ స్క్రూస్ ఇచ్చేశారు చూడొచ్చు మొత్తం గోల్డ్ అన్నమాట మ్యాట్ ఫినిష్ లో ఉంది చాలా బాగుంది ఇదంతా కూడా మనకి 1 గ్రామ్ గోల్డ్ జ్యువెలరీ అన్నమాట చాలా బాగుంది తక్కువ కాస్ట్ కే ఇచ్చారు అన్నమాట అండ్ అసలు మిస్ చేసుకోవద్దు మీరు నేనైతే మీకు కాస్ట్ లన్నీ కింద స్పెసిఫిక్ గా మెన్షన్ చేస్తాను చూసేయండి అండ్ నే కుదిరితే మీకు చూపిస్తాను కూడా ఇప్పుడే అండ్ ఇది వచ్చేసి सो आई थिंक या दिस वन एडी मैट फिनिश नेकलेस विथ एडी मैट 248 रुपीस अंडी वाव 3.9 रेटिंग इच्छा अंदर अंड 4800 मंदी एंत बहुत चूसारा तप्पकुंडा नेनैते 4.2 रेटिंग इस्तुन्नानु वाळ्ळु तक्कुव रेटिंग एंदुकु इच्चारो नाकैते तेलियदु चाला चाला बागुंदी हाईली रिकमेंड दिस 300 లోపల అంటే అసలు ఇప్పుడు మనం ఆన్లైన్ లో పే చేస్తే దీనికి ఇంకా 20 రూపాయస్ తగ్గుతుంది మీ దగ్గర కాయిన్స్ ఉంటే ఇంకా మీరు యూస్ చేసుకోవచ్చు సో హైలీ రికమెండ్ దిస్ ప్రొడక్ట్ సేమ్ యాస్ ఇట్ ఇస్ గా ఎట్లా చూపించారో అలాగే వచ్చిందండి హైలీ రికమెండ్ దిస్ సో ఇది వచ్చేసి సెకండ్ ప్రొడక్ట్ అన్నమాట అండ్ నెక్స్ట్ చూద్దాం సో
సో మీకు నచ్చుతున్నాయి అనుకుంటున్నాను. మీరు చాలామంది అడిగారు షరారా బుక్ చేశాను అండ్ ఫీడింగ్ నైటీస్ అడిగేసారు, నేను చూపించేశాను ఫీడింగ్ కుర్తీస్. ఇంకా నైట్ వేర్ అడిగారు ఒకసారి, అది నేను కొంచెం ఫెస్టివల్ సీజన్ తర్వాత పెడతాను, ఎందుకంటే ఫెస్టివల్ సీజన్లో ఎక్కువ మంది ఫెస్టివల్స్ సంబంధించినవి అడుగుతున్నారు. సో శారీస్, జ్యువెలరీ, ఇలాంటి గౌన్స్ కానీ అలాంటివన్నీ చూపిస్తున్నాను. అండ్ నెక్స్ట్ వచ్చేసి అద్దిరిపోయేదండి, ఇది మీరు చాలా తక్కువ చూసుంటారు, మంచిగా ప్యాకింగ్ చేసి ఇచ్చారు, ఎంత బాగుందో చూడొచ్చు. ఇది మనకి మగ్గం వర్క్ బ్లౌజెస్ ఎట్లా వేసుకుంటున్నారో థ్రెడ్ బ్యాంగిల్స్ మీద వచ్చేవి ఇలా అతికిచ్చి ఉంటాయి కదా, అలాంటివి అనమాట. ఇది వచ్చేసి హెయిర్ యాక్సెసరీస్ అండ్ టిక్ టాక్ పిన్స్ అంటారు కదా అదన్నమాట. కానీ ఇది చిన్న పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ దాకా ఎవరైనా మీరు శారీస్ వేసుకున్నప్పుడు, మంచి మంచి జ్యువెలరీ పెట్టుకున్నప్పుడు నార్మల్ పిన్స్ కాకుండా ఇలాంటి గోల్డ్కి పెట్టుకుంటే చాలా బాగుంటాయి. దీంట్లో 4 కలర్స్ కాదు 6 కలర్స్ ఉన్నాయి అండ్ ఇది కూడా కాస్ట్ చాలా తక్కువ అనిపించింది. యాక్చువల్గా నేను ఇది చేసుకున్నాను ఇంట్లో, బట్ ఏంటంటే టైం లేని వాళ్ళు, బాగుంది నచ్చింది అనుకునేవాళ్ళు తప్పకుండా దీన్ని పర్చేస్ చేసుకోవచ్చు. అండ్ దీంట్లో అన్ని కలర్స్ కూడా ఉన్నాయి, నేనైతే మీకు చూపిస్తాను ఇప్పుడు ఎలా వచ్చింది ఏంటి అని. సో ఐ థింక్ 200 అలా ఉన్నాయండి, పర్టికులర్గా నేను మీకు చూపిస్తున్నాను అందుకనే. సో 169 రూపీస్ అంటే 150కి వచ్చింది నాకు, 4.6 రేటింగ్ ఇచ్చారు. దీంట్లో ఎన్ని కలర్స్ ఉన్నాయంటే ఐ థింక్ ఎస్ బ్లాక్ ఉంది, పింక్ ఉంది, అండ్ మీకు దేని మీదకి మ్యాచింగ్ కావాలంటే దాని మీదకి లైట్ పింక్ ఉంది, అంటే వైలెట్ షేడ్ ఉంది. సో గ్రీన్ కలర్ ఉంది, మీ పట్టు సారీ ఏదైతే అది చేసుకోవచ్చు. జనరల్గా మనకి పింక్, గ్రీన్ అండ్ అదర్ కలర్స్తో బాగా మ్యాచ్ అయిపోతాయి కదా. సో ఏదైనా సరే ఐ థింక్ 6 to 7 కలర్స్ లైట్ బ్లూ దగ్గర నుంచి, ఈ గోల్డ్ అయితే దేని మీదకైనా మ్యాచ్ అయిపోతుంది, అందుకని నేను తెప్పించాను. 150 రూపీస్కి 2 క్లిప్స్ వస్తున్నాయి, ఇది మంచి గ్రాండ్గా కాస్ట్లీగా ఉంటుంది. ఇంక ఇందులో ఏం పోయేదేమి ఉండదు, టిక్ టాక్ పిన్స్ కదా మీకు తెలిసిందే కదా. సో జస్ట్ నార్మల్ యూజ్ కాకుండా ఎప్పుడైనా ఫెస్టివల్స్కి ఫంక్షన్స్కి పెట్టుకుంటే చాలా చాలా బాగుంటుంది. అసలు ఈసారి ప్రొడక్ట్స్ అన్నీ కూడా చాలా బాగా వచ్చాయండి, మీకు నచ్చితే తీసుకోండి, లేదు ఇవి ఇంట్లో కూడా తయారు చేసుకోవచ్చు. యాక్చువల్గా థ్రెడ్ వర్క్ వచ్చిన వాళ్ళకి చాలా ఈజీగా ఉంటుంది ఇది. అండ్ నెక్స్ట్ వచ్చేసి చూపిస్తానండి మీకు, సో నెక్స్ట్ ప్రొడక్ట్ ఇట్లా ఇచ్చారు బాక్స్లో, ప్యాకింగ్ అయితే వెరైటీగా ఉంది, చూద్దాం ఇంకా ఎలా ఉందో. లోపు ప్రొడక్ట్స్ కదా. సో వావ్, సూపర్బ్ అండి బ్యాంగిల్స్, ఎంత బాగున్నాయో. 2.4 ఇచ్చాను, 2.4 తెప్పించాను నేను. బా అద్దిరిపోయినాయండి బ్యాంగిల్స్ వచ్చేసి. సో వైన్ కలర్ అంటే ఇది పర్పుల్ షేడ్ అనమాట, పట్టు సారీ మీదకి చాలా బాగుంటాయి ఇవి. ఇది థ్రెడ్ బ్యాంగిల్స్ చూడొచ్చు మీరు, లోపలంతా గోల్డ్ షేడ్ ఇచ్చేశారు, పైన ఇలా అతికిచ్చి వచ్చాయి. అసలు ఎక్సలెంట్ ఉన్నాయి, అసలు సూపర్గా ఉన్నాయి. నేను ఇంకా చాలా మోడల్స్ తెప్పించుకున్నాను కదా మొన్న, ఈ కలర్ లేదు అని తెప్పించాను. ఒకవేళ మీకు మ్యాచ్ అయితే మీ పట్టు శారీస్ మీద కానీ నార్మల్ శారీస్ మీద కానీ మీరు తెప్పించుకోవచ్చు. అండ్ ఇది వచ్చేసి నేను కాస్ట్ అయితే మీకు ఇప్పుడే చూపించేస్తాను. డిఫరెంట్ ఉన్నాయి కదా, సో డిఫరెంట్ మోడల్స్ డిఫరెంట్ సెల్లర్స్ దగ్గర నేను తీసుకున్నాను. ఎస్, ఇది కుందన్ బ్యాంగిల్స్ అనమాట. 279 రూపీస్ ఉన్నాయండి, 50 మెంబర్స్ తీసుకుని ఆల్రెడీ రేటింగ్ ఇచ్చారు, అద్దిరిపోయింది, 4 రేటింగ్ ఇచ్చారు. 250కి వస్తాయి మనకి, 20 రూపీస్ అరౌండ్ మీరు ఆన్లైన్లో పే చేస్తే కనుక మీకు తగ్గుతాయి. 250కి మీకు వర్త్ అనిపిస్తే తీసుకోండి, నాకైతే వర్త్ అనిపించాయి. ఎందుకంటే ఇవి పర్టికులర్గా థ్రెడ్ బ్యాంగిల్స్ చేశాక వీటి మీద పేస్ట్ చేయాలి ఇదంతా, ఇది ఒక చైన్ పేస్ట్ చేయాలి అండ్ ఇది కూడా విడిగా ఇలా వస్తాయి, ఒక్కొక్కటి పేస్ట్ చేయాలన్నమాట. మంచి వర్క్ ఉంది దీని మీద, మగ్గం వర్క్కి మనం ఎలా పెడుతున్నామో ఈ థ్రెడ్ బ్యాంగిల్స్ కూడా అంతే అనమాట. సో మీకు నచ్చితే ఈ కలర్ మీరు చూడొచ్చు, మీరు క్లియర్గా ఇట్లా తెలుస్తుంది, ఇక్కడ మీకు లైటింగ్ షేడ్లో పర్పుల్ షేడ్ తెలుస్తుంది కదా. సో చాలా బాగున్నాయి. అండ్ ఈ సెల్లర్ దగ్గర నేను ఇంకా చూడలేదు కానీ దీంట్లో అయితే సైజెస్ అన్నీ ఉన్నాయి, ఈ కలర్ మీకు కావాలంటే పర్టికులర్గా తీసుకోండి. అండ్ నెక్స్ట్ వచ్చేసి, టైం అయిపోతుంది, చాలా లేట్ అవుతుంది అందుకని ఫార్వర్డ్ చేసేసి చూస్తే చూడండి ప్రొడక్ట్స్ ఒకవేళ ఓపెనింగ్ అప్పుడు. సో ఇవి వచ్చేసి మనకి పర్టికులర్గా ఐ థింక్ ఇది ఇంకో బ్యాంగిల్స్ అనుకుంటా, లెట్ మీ సీ. 300 రూపీస్ లోపలే ప్రొడక్ట్స్ చూపిస్తున్నాను కదా, ఎందుకంటే మళ్ళీ అరౌండ్ 500 రూపీస్ ప్రొడక్ట్స్ వస్తే మీరు కన్ఫ్యూజ్ అవుతారు. సో ఇది వచ్చేసి లక్ష్మీదేవి
ఇయర్ రింగ్స్ అండి చూడొచ్చు ప్యూర్ 1 గ్రామ్ గోల్డ్ అన్నమాట ఎలా వచ్చే చూడొచ్చు మీరు మంచి అంటే పర్టిక్యులర్ గా 1 గ్రామ్ గోల్డ్ లాగా అయితే లేదు కొంచెం గోల్డ్ కలర్ షేడ్ చూడొచ్చు మీరు బట్ అన్ని స్టోన్స్ అవి చాలా చాలా బాగా వచ్చాయి అండ్ బ్యాక్ అయితే గోల్డ్ స్క్రూ రాలేదు జస్ట్ ప్లాస్టిక్ బ్యాక్ అప్ ఇచ్చేశారు సో ఓవరాల్ గా అయితే ఇయర్ రింగ్స్ బాగున్నాయి అండ్ దీని కాస్ట్ వచ్చేసి మీకు చెప్తా నేను సో నేను బాగా సర్చ్ చేసి మనకి లక్ష్మీదేవి పర్ల్ ఇయర్ రింగ్స్ గోల్డ్ ప్లేటెడ్ సీజర్డ్ స్టోన్స్ ఇయర్ రింగ్స్ స్టడెడ్ జుంకాస్ టైప్లో అని ఇచ్చారు దీంట్లో సీజర్డ్స్ ఎంబ్రాయిడ్స్ రూబీస్ ఉన్నాయన్నమాట 290 రూపీస్ ఉన్నాయి 189 మెంబర్స్ ఆల్రెడీ తీసుకుని 4 రేటింగ్ ఇచ్చారు నందన కలెక్షన్స్ అనే సెల్లర్ నుంచి వచ్చాయన్నమాట ఇవి ప్రీమియం క్వాలిటీ లక్ష్మీదేవి ఇయర్ రింగ్స్ అన్నమాట సో ఇది వచ్చేసి నెక్స్ట్ ప్రోడక్ట్ చూడొచ్చు మీరు పెట్టుకుంటే మీకు సైజ్ తెలుస్తుంది కానీ ఇప్పుడు నేనైతే వేర్ చేయలేదు వేర్ చేసి మళ్ళీ ఇంకొక వీడియోలో చూపిస్తాను జస్ట్ ఓపెనింగ్ అయితే చూపించేస్తున్నాను చాలా చాలా ప్రొడక్ట్స్ వచ్చాయి అందుకని సో ఆల్మోస్ట్ అయిపోయినాయి అనుకుంటున్నాను 1 or 2 ఉంటే నేను ఇంకా చూపించేస్తాను మీకు సో నెక్స్ట్ వచ్చేసి ఈ సిరీస్లో ఏంటంటే ఇయర్ రింగ్స్ తర్వాత ఉంగరాలు ఇలా చాలా డిఫరెంట్ మోడల్స్ చూపిస్తున్నాను కదా దాంట్లో పర్టికులర్గా బాక్స్లో వచ్చింది ఇది ఇయర్ రింగ్స్ రింగ్ అన్నమాట నార్మల్గా ఇష్టపడతారు కదా ఇప్పుడు నేను ఇక్కడ నాది గోల్డ్ ఉంది చూసారా ఈ మోడల్ చాలామంది ఎంగేజ్మెంట్కి పెట్టుకుంటారనమాట ఇవి ఇది వచ్చేసి లక్ష్మీదేవిది వచ్చింది చూడొచ్చు మీరు లక్ష్మీదేవి అండ్ మనకి ఇట్లా 2 వచ్చేసి అండ్ స్టోన్ కూడా వచ్చింది 1 గ్రామ్ గోల్డ్లో వచ్చిందనమాట ఇది పర్టికులర్గా చాలా చాలా బాగుంది అండ్ చూడొచ్చు ఇది ఇలా ఎలా ఉంటుందంటే ఇలా మనం ప్రెస్ చేసుకోవచ్చు అనమాట ఎవరికైనా సరిపోతుంది ఎంగేజ్మెంట్ రింగ్ లాగా కావాలి అనుకునే వాళ్ళు తప్పకుండా దీన్ని పర్చేస్ చేసుకోవచ్చు అండ్ ఫింగర్కే పెట్టుకుంటారు చాలామంది లక్ష్మీదేవి అమ్మవారిది పర్టికులర్గా చాలా బాగుంది అండ్ మీకు ఇంట్రెస్ట్ ఉంటే లక్ష్మీదేవి ఇయర్ రింగ్స్తో పాటు తీసుకోవచ్చు దీన్ని కూడా సో సారీ మొన్న బ్యాంగిల్ వేసుకుంటే బాగా కట్ అయిపోయింది అంతా కూడా ఇదైతే క్వాలిటీ చాలా బాగుంది స్టోన్ కూడా వచ్చింది లక్ష్మీదేవి వచ్చింది మీకు ఇంట్రెస్ట్ ఉంటే తీసుకోండి 93 రూపీస్ ఉంది ప్రీమియం క్వాలిటీ మైక్రో పాలిష్ అండ మైక్రో పాలి ప్లేటెడ్ డైలీ వేర్ వంకీ రింగ్ 193 రూపీస్ ఉంది సో మనకు 180 రూపీస్కి వస్తుంది 4.2 రేటింగ్ ఉంది మైక్రో ప్లేటెడ్ అయితే రెగ్యులర్గా మీరు డైలీ వాడుకుంటున్నా కూడా చాలా బాగుంటుంది అన్నమాట లక్ష్మీదేవిది ఇది సీజర్డ్ మాంగ్ టిక్కా ఆర్డర్ చేశాను యాక్చువల్గా అది ఎక్కడో చిన్న చిన్న వస్తువులు కదా ఎక్కడో మిస్ అయిపోయినాయి ఇది 292 రూపీస్ ఉందండి ఇందులో ఐ థింక్ లక్ష్మీదేవిది ఉందన్నమాట సో ఇది మిస్ అయిపోయింది మనకి సో మీకు ఏమైనా వీటిల్లో మోడల్స్ నచ్చితే తీసుకోండి ఇది మొత్తం కూడా 326 ఒకటి 297 ఒకటి ఇంకోటేమో 292 రూపీస్ ఉన్నాయి ఇవన్నీ కూడా పాపిడి బిళ్ళలు అనమాట ఈ స్టోర్లో చాలా బాగున్నాయి మాంగ్ టిక్కాస్ అని నేను తీసుకున్నాను పర్టికులర్గా అండ్ నెక్స్ట్ వచ్చేసి లక్ష్మీదేవికి సంబంధించిన $2 కూడా చాలా బాగా నచ్చాయి నేను ఎక్కడైతే ఇప్పుడు ఈ మోడల్స్ తీసుకున్నానో పర్టికులర్గా దాంట్లో అండ్ ఇవి వచ్చేసి మనకి మొత్తం కూడా పెండెంట్ సెట్స్ అనమాట కింద వచ్చేసి మనకి మంచి బీడ్స్తో పర్ల్స్తో వచ్చాయి రెడ్ కలర్ గ్రీన్ కలర్ అండ్ బ్లాక్ షేడ్స్లో వచ్చాయి మధ్యలో లక్ష్మీదేవి ఉంది మొత్తం కూడా 327 అంటే మీకు ఆన్లైన్లో మీరు పే చేస్తే 200కే వచ్చేస్తాయి మనకి సో 210 రూపీస్లో వస్తాయి అదొకటి అండ్ ఇది కూడా అంతే ఈ మోడల్ కూడా చాలా బాగుంది అండ్ మీరు చూసినట్లయితే ఈ మోడల్ కూడా ట్రెడిషనల్ లక్ష్మీదేవి పెండెంట్ ఇది ఒకటి 415 రూపీస్ కొంచెం ఎక్కువ ఉంది బట్ మోడల్స్ అయితే చాలా బాగున్నాయి బ్లాక్ పింక్ గ్రీన్ అండ్ పర్ల్స్తో వచ్చాయన్నమాట చాలా చాలా బాగున్నాయి హైలీ రికమెండ్ దిస్ ఎందుకంటే విడిగా వేసుకుంటుంటారు కదా డిఫరెంట్ బీడ్స్లో అలాంటి వల్ల కావాలంటే ఇవి తీసుకోండి పర్టికులర్గా ఇక్కడి వరకు అయితే నేను మీకు చూపించేసాను మొత్తం కూడా ప్రొడక్ట్స్ అండ్ ఇది లక్ష్మీదేవి బ్యాంగిల్స్ చూపించాను కదా సో ఇవి కూడా చాలా బాగున్నాయి సేమ్ యాస్టీస్గా వచ్చాయి అండ్ చాలా బాగున్నాయి సో ఫ్రెండ్స్ చూసారు కదా ఓవరాల్గా నేనైతే అరౌండ్ 10 ప్రొడక్ట్స్ అయితే మీకు చూపించేసాను దివాళీకి స్పెషల్గా మీకు నచ్చితే తప్పకుండా పర్చేస్ చేసుకోండి అన్నీ కూడా సూపర్ సూపర్గా ఉన్నాయి అండ్ బ్యాంగిల్స్తో సహా మంచిగా ఉన్నాయి అండ్ వీటిలో ఏది నచ్చింది తప్పకుండా కామెంట్ చేయడం అస్సలు మర్చిపోవద్దు డైలీ వీడియోలు అయితే మళ్ళీ నెక్స్ట్ వీడియో కలుసుకుందాం అందరికీ సీన్ నెక్స్ట్ వీడియో బాయ్.